안녕하세요. 우리는 바람소리 앙상블입니다. 저희 바람소리 앙상블은 2012년도에 결성을 했고요. 저나 같이 연주하는 이 파트너 이 친구나 서로 그 악기의 매력에 빠져서 저희가 이 팀을 결성을 했습니다. 저희 그 악기는 루마니아 민속악기인데 너무나 소리가 맑고 청아해서 정말 여기 이 소리에 몇 년간 푹 빠졌었지요. 너무 소리가 좋아서 푹 빠지다 보니 이렇게 팀을 결성하게 되었습니다. 루마니아의 그 민속 악기로 알려져 있습니다. 그 남미 사람들이 연주하는 그 악기하고는 좀 다른 그런 악기이죠. 저희 나라에 소개된 거는 펜플룻이라고 소개가 되었습니다. 제일 큰 것은 보람인 것 같아요. 제가 전문 음악가가 아니잖아요. 근데 펜플룻을 알게 돼서 또 음악을 접하게 된 것이 너무 감사하고 또 저를 아시는 분도 계시겠지만 모르시는 분들한테 이렇게 연주한다는 것이 너무 감사하고 보람이 되는 것 같아요. 저희가 이제 이 소리의 매력에 빠져서 처음에는 팀을 결성해서 이렇게 공연을 했고 또 이런 공연을 앞두고 저희가 더 이렇게 이 악기를 자주 접하게 되고 또 연습도 많이 하고 또 이런 좋은 소리를 많은 사람과 공유를 좀 하고 싶었습니다. 그래서 저희가 이런 공연도 하고 특히 이런 재능 기부도 많이 합니다. 양로원이나 병원 같은데 그 재능 기부도 많이 하고 있습니다. 아프신 분들이 비록 몸은 아파서 이렇게 어느 양로원 같은 데 가면 약간 정신이 혼미하신 분들도 귀는 열려 있어서 이 소리를 듣는다고 합니다. 그래서 저희의 그 연주를 듣고 그 힘없으신 분들도 박수를 같이 치시고 이렇게 좋아하시고 이렇게 희미하게나마 웃으시는 그런 표정들을 보면 저희들 너무 아주 감동이 되지요. 저희가 지금 뭐 이렇게 계속 이렇게 하고 있지만 앞으로도 이런 공연이나 병원이나 뭐 양로원 등 뭐 이런 데 복지관 이런 데 가서 재능 기부도 계속 할 거고요. 이제 올해도 많이 했지만 내년에도 더 많은 기회가 주어져서 할 수 있으면 감사할 것 같아요.